가족살? 사살? 와, 굴이 엄청 싱싱해 보이네. 굴이. 왔습니다. 예, 저. 아, 그래요? 엄청 그때 보니까 엄청 굵고 크더라고요. 와, 다른 깃발 먹어봤는데 여기 특색이 있어가지고요. 네, 인터넷에 보고 와, 나 이렇게 김밥이 두꺼운 거 처음 봤어요. 또. 아, 제주도에 그냥 맛있는 집만 돌아다니면서 그냥 먹으러 다녀야 되겠어. 인생 뭐 있나? 인생 뭐 있어요? 뭐 맛있는 데 돌아다니면서 응? 먹는 즐거움이 있어. 맛있어 보인다. 역시 틀리네. 전복김밥. 여기가 순한 맛이고, 어디야 이거? 카메라 어디? 여기가 순한 맛이고, 여기가 매운맛. 아, 보기만 해도 아주 비율이 좋죠? 전복김밥. 왔는데 진짜 김밥이 진짜 맛있습니다. 야, 김밥이 뭐 거기서 거기라고 생각을 하는데요. 직접 보는 거하고 직접 먹어보니까는 야 진짜 맛있었습니다. 다음에 한번 또 와야 되겠어요. 진짜 김밥 맛있습니다. 맛있습니다. 맛있어요. 대성동에서 강양에서 좌회전. 제가 또 어디를 가고 있을까요? 가서 알려드릴게요.
추워. 햇빛이는 건데 바람 불어서 춥네. 때문에 사람 많은 데는 못 가고, 아, 그냥 이런 시국에는 그냥 이렇게 숲길 이렇게 걷는 게 제일 낫죠. 식당도 못 가고 커피숍도 못 가고, 그냥 자연 이 말이 못 지나가게 제주도만의 특 장점이죠. 이렇게 또 넓은 데가 나와. 어디로 가야 될지 모르겠지만 이리로 가야 되나? 서른꽃길 백마자 화층 수터널 이렇게. 이렇게 조성 잘 해놨네요. 잘 만들어놨네. 이게 걷기 좋은 길 들이 이렇게 차를 끌고 다니면서 이렇게 걷는 운동도 하라고 그러기 때문에 저로서는 이렇게 걷는 운동도 하고 숲길을 이렇게 걸으니까 좋은데, 헬스장이나 이런 데도 못 가잖아요. 요즘에 시국이 돼서요. 그러니까 따로 운동할 시간도 없고 그럴 때는 이렇게 가벼운 동산을 이렇게 걷는 것도 괜찮은 것 같아요. 운동 부족인데 오랜만에 걷는 운동 하네요. 아, 좋다. 오늘 날씨가 좀 좋아서. 아, 이게 밝게 나오는데 실제 와서 보면 약간 어두컴컴하니. 여긴 또 뭐야? 밑에 멋있네. 멋있죠 여기. 물이 차여 있어. 호수 같이. 카메라 보니까 꼭 어디 하늘을 비추고 있는 것 같기도 하고 멋있는데요. 멋진 거 같죠. 좀 오래 좀 찍어야겠다. 이게 물입니다. 물. 물이 고여있는 호수처럼. 이렇게 되게 멋있어요. 올리튼 물이라고. 아까 내가 찍은 게 그거구나. 진짜 멋있다. 환상적인 날이지. 혼자 가기에는 좀 무섭죠. 2인 이상 같이 가야 조금 혼자 가기는 무섭죠. 멋지네요. 살다 보면 오르막길이 있으면 또 내리막길이 있고 또 내리막길이 있으면 또 오르막길이 있고 인생이 다 그런 거 아니겠습니까? 부르거든 사랑이 그대를 부르거든 말이 없이 따르라. 비록 그 길이 힘들고 험한 험난할지라도 사랑의
날개가 그대를 감싸거든. 말이 말없이 온몸을 내맡기라. 비록 그 날개 안에 숨은 칼이 그대에게 상처를 입힐지라도 사랑이 그대에게 속삭일 때는 그야말로 그 말을 믿어라. 비록 찬바람이 청혼을 황폐화시키듯이 사랑의 목소리가 그대의 꿈을 뒤흔들어 놓을지라도. 아, 이거 뭐지? 뭐, 뭔 말인지는 모르겠지만. 저쪽에도 오신 분들 계시네. 여기는 왔던 길이고. 뭐, 여기로 가야 되냐? 아니면 여기로 가야 될 것이냐? 아, 멋지다, 여기. 군 초소인가? 초소 맞죠? 군 초소 맞죠? 군 초소구나. 벌써 이게 나무가 이렇게 넘어간 거야. 꿈이 무슨 저기 여신상이 날아가는 것 같기도 하고 불사조 같기도 하고 구름이 좀 특이한 거 있죠. 어디 그리스 신화에 나오는 뭐 그런 구름 같기도 하고. 우리 인생은 모험이자 도박이다. 왜냐면 길을 어느 길로 이 두 갈래 길 중에 어느 길로 가야, 뭐, 예를 들어, 성공의 길이 있고, 험난한 길이 있고, 뭐, 주식도 마찬가지지만, 주식하고 틀리구나. 취소. 주식은 틀리고. 하여튼 인생이 도박하고 비슷해. 어느 길로 가냐에 따라, 선택해가지고 어느 길로 가냐에 따라, 그 사람 인생이 틀려지고, 뭐, 그런 거니까. 인생샷으로 딱 좋은데네, 그쵸? 인생샷으로 딱 좋은데. 현위치가 여기. 이렇게 갈 사람은 이렇게 가고, 더 위로 올라가서 한 바퀴 더 쉬고, 한 바퀴 더 쉬고, 담백낭 치우이 숲도 있고, 여기 오글레 기도. 아, 이름이 어려워.